แต่ว่าคิงสำราญอยู่ ส่วนมากอยากมีน้ำหนักพวกนั้น อยากมีน้ำหนัก อีโปกะเข้าคิวนำเขานั่นแหละ พอดีกันเลยกับยายอ้วนตุ้ย หลงกันแล้วเดี๋ยวนี้ พวกมีน้ำหนักพวกนั้น คือเขาสินั่งอยู่ลำพังเขาบ่ได้เนาะ มีผู้หนึ่ง พ่อเล็กเดินน้อย โดยลำพังบ่ได้ ต้องอาศัยพิงเผือก ซั่น ฟังแล้วคิด การฟังเป็นเหตุแห่งการคิด การคิดเป็นเหตุแห่งการเห็นความเปรียบเทียบ หลายๆ อย่าง แล้วแต่เฮาสิเห็นผิดหรือเห็นถูก หรือว่าปัญญาไผมันนั่นแหละ แต่ในหนึ่งพระภูริทัตของเฮานั่นแหละ ภูริทัต เพิ่นบ่ได้ชื่อว่าภูริทัตเด้ เพิ่นชื่อว่าทัศนะ แต่ว่าเป็นผู้มีความเห็นซื่อๆ เด้ ตามธรรมดาแล้ว เพิ่นก็เป็นลูกของพญานาค เป็นลูกของอันตระกูลโคตมะ ตระกูลโคตมะตอนนั้น มีมื้อหนึ่งเพิ่นขึ้นไปเฝ้าพระอินทร์ ขึ้นไปเฝ้าพระอินทร์นะ ตอนนี้พระอินทร์น่ะถามพ่อ พ่อตอบคำถามบ่ได้ ภูริทัตได้เป็นผู้ตอบคำถามให้ ถามหยังมาก็ซ่าง ภูริทัตเฮานี่ตอบให้ เพิ่นบ่ได้ชื่อว่าภูริทัตเด้อ ทีแรกเด้อ ชื่อว่าทัศนนาคราช ตอบได้เบิด เอา เด้อ พระอินทร์ก็เลยอัน ตั้งชื่อให้ใหม่ ชื่อว่าภูริทัต แปลว่าผู้มีปัญญามาก ผู้มีปัญญาดุจดังแผ่นดิน ปัญญาหลาย ปัญญามาก ปัญญาหนาแน่น ถามหยังตอบได้เบิด เลยขอโอกาส ขอชมสมบัติของพระอินทร์แหน่ เขาก็เลยเปิดโอกาสให้ไปเบิ่ง วิษณุก็พาเบิ่งอันนี้ สมบัติพระอินทร์มีวิมานกว้างใหญ่ 36 โยชน์ หลังนั้นหลังนี้ มีมเหสีเท่านั้นเท่านี้ก็ว่าไป เบิ่งแล้วเกิดความอยากได้ ปรารถนา ปรารถนาอยากเป็นพระอินทร์เด้บัดนี้ ก็เลยมาถาม กลับมาเลยมาถามพระอินทร์ว่า พระเจ้าข้า อันใด การทำบุญทำทานหรือว่ากุศลอันใดเฮ็ดให้ได้เกิดเป็นพระอินทร์ พระอินทร์เพิ่นก็บอกว่า สงเคราะห์บุตรและภรรยา เลี้ยงบิดามารดามั่ง สงเคราะห์หมู่สมณะชีพราหมณ์ทั้งหลาย ตั้งโรงทาน ตั้งโรงทาน ปลูกต้นไม้ ขุดบ่อน้ำ สร้างสะพาน สร้างถนน ตลอดทั้งปลูกไม้กินได้ และให้อาหารแก่คนเดินทางไกลมั่ง แยกแยะออกมา นี่เป็นสมบัติที่เราได้มาโดยพระอินทร์ แล้วเฮ็ดหยังอีก ผู้ข้านี่เฮ็ดแบบนั้นบ่ได้ ตอนนี้เป็นนาค ว่าสามารถสิมีความ ก็ซั่นก็ไปรักษาศีล ก็เลยไปรักษาศีล รักษาศีลแปด นี่ที่มาของพญานาคในภูริทัต เป็นซั่น กลับลงมาแล้วก็บอกลูกบอกเมียล่ะ เมียเพิ่นตอนนั้นมีอยู่ 3,700 ตอนเป็นภูริทัตก็ดี เลยลากัน แต่ว่าสิขึ้นไปรักษาอยู่ที่โลกมนุษย์ แล้วโลกมนุษย์ ด้วยความปรารถนาสมบัติของพระอินทร์ เข้าใจว่านี่ อยากเป็นพระอินทร์ นี่คือความปรารถนา หรือว่าเหตุแห่งความปรารถนา เขาบ่ได้ขอเอา เขาบ่ได้อ้อนวอนให้ผู้นั้นผู้นี้ให้เอา ให้ได้ ให้เป็นเด้ เขาเฮ็ดเอาเอง เข้าใจบ่ล่ะ บ่ได้คือพวกเฮา พวกเฮาวัตทานอิหยังเขาดำบาทเดียวนี่ ขอโลดเป็นแสนเป็นล้านโลด เนาะ แม่นบ่ กำอยู่เหงื่อออกว่าซั่น มาซื้อผงชูรสดีกว่าบ่เลย มันบาทหนึ่งตะกี้ เงิน 50 สตางค์ก็มีค่าเด้ตะกี้เนาะ เงินสลึง 50 สตางค์เนาะ เบิ่งแล้วเบิ่งอีกอยู่เด้ บ้าเด้อ แต่ถ้าว่าทานก็เหงื่อย่อยว่าซั่น ขออยู่ตะพึดตะพือ แม่นบ่ล่ะ ให้วิทย์ให้พ้นให้เถิง ก็ว่าเด้ จะพ้นอิหยัง นำวิทย์หนีว่าศีล ความหมายเพิ่นนั้น อยากถืกลอตเตอรี่รางวัลที่หนึ่งบ่ซื้อจักเทื่อ ซั่น จะขอเอา อยากให้อันนั้นอันนี้ดลบันดาลเสกให้เด้เนาะ และที่มาของเขาว่า เหตุแห่งความสมปรารถนาคืออธิษฐาน เขาเอิ้นว่าอธิษฐานบารมี พญาภูริทัตนาคใหญ่เพิ่นตั้งใจได้อธิษฐานบารมีก็แม่น แล้วก็ยิ่งโดยการรักษาให้ศีลบารมีพร้อม วิริยะบารมีพร้อม ขันติบารมีพร้อม อยู่ในหั้นพร้อมกันเด้ อยู่ในหั้นพร้อมกันนั่นแหละ นี่คืออยากได้ อยากเป็นพระอินทร์ ที่เพิ่นไปรักษานี่ อยู่ในโลกมนุษย์นี่แหละ นี่แหละ พวกกันนายพรานกับลูก ก็เลยมาเห็น ก็เลยเอาไปทรมานนั่นแหละ ที่จริงมันนั่นน่ะ เอาไปทรมาน ให้ไปเล่นกลมั่ง ของเพิ่น ของกินน้ำเผิ้งกับข้าว บัดนี้พวกอันหมออารัมพายมันมา แล้วมันก็มาทำท่าไปเรียนมนต์อารัมพายมาจากพวกพญาครุฑมาปราบ ที่จริงนั่นน่ะ มันเป็นวิชาขี้ตั๋วดอก อารัมพายนั่น แต่ว่าเพิ่นนั่นเป็นผู้ยิ่งโดยเชิงศีลบารมีพร้อม ขันติบารมีพร้อม เทิงอธิษฐานบารมี เทิงวิริยะบารมี รวมในหั้นแหละ เพิ่นก็เลยอดเอา เลยไปหาเล่นกลหม่องหั้นหม่องนี้นำเขา ทีแรกว่าสิได้เล่นเอาจักเงินจักพันหนึ่งก็สิเลิกดอกกู ก็ว่า แต่ว่ามันบ่แม่นที่ความโลภของคน มีคนย้องเฮ็ดจั่งซั้นจั่งซี้ เลยเข้าใจว่าเจ้าของนั่นเป็นผู้มีฤทธิ์มีเดชมาก มีมนต์อารัมพายบังคับนาคได้ พญานาคระดับนี้มันพญานาคธรรมดา บ่แม่นงูธรรมดาเด้ มันก็เลยอดเฮ็ดให้ อดเฮ็ด เรียกว่าเล่นกลให้นั่นแหละ สิเป็นหยังคืออดเอา เป็นหยังคือพยายาม เพราะว่าอยากเป็นพระอินทร์ เป็นพระอินทร์ จนตามธรรมดาแล้ว เดือนหนึ่งจะต้องเข้าเฝ้าพ่อกับแม่ ทุกเดือน ทุกเดือนนี่มันหายไป 2 เดือน 3 เดือน บ่เห็นเข้าเฝ้า แม่เป็นห่วงตี้ ก็เลยส่งพวกน้อง น้องๆ นั่นน่ะ อริฏฐกะมั่ง ทัสสนะมั่ง อริฏฐกะ ทัสสนะ แล้วก็นางอันจันทมุขีพร้อม นำหาก็ไปเห็นเล่นกลอยู่คนละ จริงๆ หมออารัมพายวันนี้มีฤทธิ์มีเดชหยังเด้ ลาวหั้นอดเอาซื่อๆ พวกน้องสาย น้อง พวกน้อง พวกหยังเลยนำเอา แต่ว่าเรื่องนี้มันยาว บ่ได้เว้าแต่ต้น เว้าแต่ต้นพู้น ตั้งแต่พ่อเพิ่นเป็นพระราชา เมืองพาราณสี เมืองพาราณสี ได้ลูกชายผู้เดียว เขาเลยว่า ถือกันยุยงว่า ผู้นี้สิทำการกบฏแย่งสมบัติพ่อ พ่อก็เลยว่า เอาจั่งซี้ซะ ไปอยู่ป่าซะไป พ่อตายจึงกลับมาเอาสมบัติเด้อ ก็เลยไป อันนี้หมายถึงอัน รุ่นปู่เขาเจ้าคนเด้เนี่ย เว้า ถ้าสิเว้ารุ่นปู่เด้นี่ สิว่าสิไปฮอดอันภูริทัตนี่ มันสองสามรุ่นพุ้นเด้นี่ ก็เลยว่ามันยาว บ่เว้านะ มันยาวไปฮอดพญาเต่า เขาจับได้แล้วทำท่าว่าอันเป็นทูต ซื่ออันนั้นนี่ว่าเป็นผู้ถือสารจากเมืองนั้นเมืองนี้ซื่อ มันหลาย แต่เฮามาเว้าลัดเอาตรงนี้ เอาประเด็นที่ว่าบุคคลที่ปรารถนาความสำเร็จนั่นน่ะ เขาสำเร็จเพราะว่าเขาสร้างเอา เขาบ่ได้ขอเอา เขาบ่ได้นึกเอา เบิดทุกอย่างที่ว่าน่ะ นั่นแหละ จนถึงสุดท้ายก็สมหวังนั่นแหละ ตายจากพญานาคภูริทัตนาคใหญ่แล้วจั่งไปเกิดเป็นพระอินทร์ หมายความว่าเพิ่นเฮ็ดได้ หนึ่ง ศีลเพิ่นก็ได้เต็ม บ่ยอมฆ่า บ่ยอมโกรธอีก ตอนเขาเอาหัวเข่าแดกเข้าไปลงในตะกร้านั่นน่ะ เข่งใหญ่ เฮ็ดไปทั่วทีปทั่วแดนนั่นแหละ แต่ว่าลาวก็อดเอา พยายามบ่โกรธ แค่ลาวนึกโกรธ เฮ็ดตาแดงขึ้นใส่ทีเดียว มันก็ไหม้เป็นจุนแล้วจั่งซี้นะ แต่เพิ่นอดเอา บ่เฮ็ด พวกนี้มันเป็นพวกพิเศษเนาะ โพธิสัตว์ก็เป็นจั่งซั้นแหละ ภูริทัตนาคใหญ่ อยู่เชียงใหม่นี่น่ะ มันเกิดก็เลย อยู่ไกลดอก อยู่ประเทศเฮาเนี่ย อยู่เชียงใหม่เด้อ ภูริทัตนาคใหญ่ จั่งซั้น จุดหมายเจตนาคือว่า ผู้ใดอยากได้หยังให้เฮ็ดเอา บ่แม่นให้ขอเอา ตัวนี้ ด้วยความอดทน ด้วยความเพียร ด้วยความพยายาม แล้วก็รักษาสิ่งที่ตัวเองตั้งเจตนาไว้ คือการรักษาศีล ตายจากภูริทัตไปแล้วก็จั่งไปดอก เว้าลัดเอา แต่มันก็มีอีกเรื่องหนึ่ง ตอนที่อ้ายกับน้องเอามาแล้ว เขาไปจับหมออารัมพายมาได้ แต่ว่าหมออารัมพายนี่มันเป็น แต่ถ้ามันขี้โกงดอกบักห่านี่ แต่อริฏฐกะผู้เป็นน้อง ผู้เป็นน้อง จันทมุขีกับทัศนะ สิฆ่าหมออารัมพาย แต่ว่าอริฏฐกะนี่บ่ฆ่า เพราะว่ามีความเชื่อว่าพวกคนนี้เป็นคนถือพระพรหม พระพรหมนี่เป็นผู้สร้างโลก พระพรหมสร้างโลก สร้างมนุษย์ สร้างคน พระพรหมสร้างสัตว์ต่างๆ สร้างความอุดมสมบูรณ์ อย่าไปเฮ็ดให้พระพรหมโกรธ ถ้าพระพรหมโกรธพิโรธขึ้นมาปุ๊บนี่ แม้เมืองบาดาลก็อยู่บ่ได้ ในความหมายของอันอริฏฐกะ น้องชาย มีเดชมากคือกัน เพิ่นป่วย คือเอามาจากโลกมนุษย์แล้วนี่ กลับลงไปบาดาลก็ยังป่วยอยู่ฮอดมื้อที่เจ็ด พอดีอันอริฏฐกะนี่ใส่ความหมายให้ผิด หมายถึงว่าสิปั่นหัวคน ปั่นหัวนาคในบริวารนั่นแหละ ให้มีความเข้าใจผิด และมีความเชื่อถือที่ผิดๆ ว่าพระพรหมเนี่ยเป็นผู้สร้างโลก ถ้าผู้ใดฆ่าคนรับใช้ของพระพรหม ก็คือบักพรานป่านี่แหละ อารัมพายนี่แหละ พวกเฮาสิถูกทำลายไหม้เป็นจุณจั่งซั้นจั่งซี้ หลายอันหลายอย่าง คือเว้าไปแล้ว สร้างความอุดมสมบูรณ์ ต้นไม้และภูเขา สร้างผู้หญิง สร้างผู้ชาย สร้างผัว สร้างเมีย ถ้าบ่มีพระพรหมพวกนี้ พวกเฮาสิบ่อาจสามารถที่สิอยู่ได้ แม้แต่พวกเฮาเอง พระพรหมก็สร้างมาแบบนั้น ไล่ไป เพิ่นก็ฟังของเพิ่นอยู่หั่น เพิ่นอดบ่ได้ คนสิถลำลึกลงไป เพิ่นก็เลย ขนาดป่วยอยู่นั่นก็เลยแต่งชุดขึ้นมา ก็เลยเอิ้นประชุมใหม่ เพิ่นก็เลยมาแก้ บอกว่า อริฏฐกะ ถ้าเกิดว่าพระพรหมเป็นผู้สร้างโลกนี่ แสดงว่าพระพรหมบ่มีความเป็นกลาง พระพรหมนี่บ่มีเมตตา บ่มีกรุณา บ่มีมุทิตา แล้วก็บ่มีอุเบกขา เป็นชื่อว่าพระพรหมจั่งใดสิเป็นจั่งซั้น แต่ว่าพรหมสร้างโลกจริง ผู้ใดเป็นพ่อเป็นแม่ของพรหม นั่น แม่นบ่ล่ะ แล้วพรหมนี่เกิดมาจากไส เกิดมาลอยๆ เป็นไปบ่ได้ นี่หลักเหตุผลบ่ล่ะ คือทุกอย่างมันมีเหตุมีปัจจัยให้เป็นไป ความหมายเพิ่นนะ เพราะผู้ใดเป็นพ่อแม่พระพรหม ถ้าว่าพระพรหมสร้างโลก พ่อกับแม่อยู่ไส แม้แต่พวกเฮาก็เองก็ยังมีพ่อมีแม่ ความหมายเพิ่น แม่นบ่ล่ะ บ่แม่นว่ากล่าวเอาลอยๆ แบบนี้ โดยคาดคะเนดนเดา พระพรหมเป็นผู้มีเมตตา พระพรหมเป็นหยังคือสร้างคนพิการ แม่นบ่ล่ะ พระพรหมเป็นหยังคือสร้างคนตาบอดมั่ง หูหนวกมั่ง แขนกุดขาขาดมั่ง เป็นหยังคือสร้างคนทุกข์คนยากคนจน เพิ่นว่าบ่แม่นที่มันทุกข์ยากคนจน เพราะว่ามันขัดใจพระพรหม นั่น เห็นบ่ ถ้าว่าขัดใจพระพรหม พระพรหมก็บ่มีวางจิตเป็นอุเบกขาตัวนี้นะ เขาเจ้าสิตัดแก้ปัญหาแต่ละอัน แต่ละอันตกไป ตกไปตลอด พระพรหมแสดงว่าบ่มีอุเบกขา แต่ว่ามีเมตตา แต่ว่าบ่มีอุเบกขา เป็นหยังคือสร้างน้ำเค็ม เป็นคือหยังคือสร้างน้ำจืด เป็นหยังคือให้มีสัตว์เดรัจฉาน เป็นหยังคือสร้างนั่นสร้างนี่ เป็นหยังคือเฮ็ดให้คนมีลูกมั่ง บ่มีลูกมั่ง คนแท้งลูกมั่ง คนนั้นคนนี้มั่ง ถ้าว่าพระพรหมอันจริง หนึ่ง ทั้งบ่มีเมตตา บ่มีกรุณาอีก ถ้าว่าโกรธแล้วก็สิบ่ซ่อยเหลือไผ บ่มีมุทิตา บ่ยินดีพอใจนำไผอีก ที่สำคัญคือพระพรหมนี่สิบ่มีอุเบกขา วางจิตเป็นกลางเสมอภาคในบุคคลและสัตว์บ่ได้ ถ้าสร้างคนมาแล้วสร้างสัตว์มาให้เป็นอาหารของคนเฮ็ดหยัง ความหมายเพิ่นนะ ว่าทุกอย่างมันมีเหตุมีปัจจัย สิ่งทั้งหลายเกิดขึ้นจากกรรม คือการกระทำของตนเอง นี่เฮาจะเอาตัวนี้ จักบ่ล่ะ การกระทำของตัวเองโดยจิตโดยเจตนาต่างหากล่ะ สัตว์โลกเป็นไปตามกรรม ขนาดเป็นนาคก็ยังสอนนิพพานเป็น เห็นบ่ แต่ว่าคนตอนนั้นมันบ่เข้าใจ เห็นบ่ บ่เข้าใจ เป็นหยังคือสร้างคนเกิด เห็นบ่ เป็นหยังคือสร้างคนป่วย แต่สุดท้ายแล้วเป็นหยังคือสร้างคนตาย ทุกสิ่งทุกอย่างมันคือมีคำว่าอนิจจังทุกขังอนัตตา ถ้าเว้าคำนี้ว่าอนิจจังทุกขังอนัตตานั่นน่ะ นี่คือทางไปนิพพานเลย นี่แหละที่ว่าพวกเฮานั่นน่ะ พวกเจ้าสิปฏิบัติมาแบบใดก็ซ่าง ขอให้เห็นลงสู่พระไตรลักษณ์ ไตรลักษณ์คือของบ่เที่ยง ของเกิด ของดับ บ่มีอิหยังจีรังยั่งยืนให้พวกเฮาเข้าไปยึดถือเอาอิหยังได้สักอย่างเลย ความหมายเอาตัวนี้เด้อ และเพิ่นเป็นพระโพธิสัตว์นี่รู้แจ้งเบิดนั่นแหละ เรื่องนิพพานนั่นน่ะ รู้แจ้ง แต่ว่าบ่ไปคือ จั่งว่ามันน่าอัศจรรย์บ่ นิพพานก็เห็น อิหยังก็เห็นก็รู้ แต่ว่าบ่ไป เวลาระงับดับเวทนาหรือว่าความเร่าร้อนและกังวล พระโพธิสัตว์ทั้งหลาย นั่นสิเป็นหยังก็ซ่าง ย่อมอยู่ด้วยอานาปานสติเป็นวิหารธรรมเป็นส่วนมาก เข้าใจบ่ล่ะ นั่นแหละ เวลาเพิ่นดับอันความเร่าร้อนกระวนกระวายของเพิ่น ดับความสุขความทุกข์อิหยังก็แล้วแต่ เพิ่นสิเข้าสู่อานาปานสติ มันมีมาแต่โดนแล้ว แต่ว่าบ่มีไผเข้าใจซื่อ ในที่สุดท้ายแล้วก็อริฏฐกะนั่นแหละเข้าใจ แล้วก็ไปคลายทิฏฐิมานะต่างๆ ที่เพิ่นอธิษฐานไปเกิดเป็นพญานาคใหญ่นี่ มันก็มีเจตนาแบบนี้ เป็นจุดหมายแบบนี้ คือสิไปดึงเอามิจฉาทิฏฐิออก เข้าใจบ่ล่ะ เพราะอริฏฐกะนี่สิเป็นผู้เอามิจฉาทิฏฐิให้คนฝังแน่น ดึงยาก เลยจำเป็นต้องไปเกิดเป็นงู คนพวกนี้เลือกได้เด้อ เลือกเกิดเป็นหยังก็ได้ จั่งซั้น แต่ว่าเรื่องมันยาว บ่เว้าไปดอก เว้าแต่เริ่มต้นแรก โอ้ย มันสองสามรุ่น แล้วสิว่าสิมาฮอดอันนี้ แต่ว่าล่ะ แต่ว่าสิมาฮอดปุริสทัสสนะ อริฏฐกะ นี่ แต่ว่าสิมาฮอดพวกนี้ จันทมุขี นี่ แปลงเป็นเขียด อยากฟังเด้ แต่แนวจั่งซี้ หูสั่นทองล่องเข้าโลดไปก็เลย อีห่าบูดดีทั้งคัก แต่เว้าเรื่องเจ้าของเลย เอ๊ะ อีงูพิษ พริบอยู่หั่นแหล้ว กึ่งอยู่หั่นแหล้ว แต่ฟังลุ้น เดี๋ยวเว้านิทาน เดี๋ยวจะเคิ่งหนึ่ง บ่พอเคิ่งเด้นี่ เสี้ยวเดียวนี่น้อย เพิ่นฮู้จักอนิจจัง เพิ่นฮู้จักทุกขัง เพิ่นฮู้จักอนัตตา เห็นบ่ เนี่ย ซึมมาเรื่อยเลย จั่งใด มันบ่ธรรมดาเด้ ซึมให้คือพวกเฮาซึมอยู่เดี๋ยวนี้ ซึมไป แต่ใครฮู้จักว่าทุกสิ่งทุกอย่างเกิดขึ้นจากการกระทำโดยจิตเจตนาเด้อ ไผก็ตาม กรรมที่สำเร็จด้วยกาย ด้วยวาจา ด้วยใจ สามอย่างนะ แต่ว่าด้วยใจนี่ แต่ว่าเจตนานี่เป็นตัวนำแล้วเด้ ความคิดเฮานี่เด้เป็นตัวนำเด้อ แล้วเหตุแห่งความสมปรารถนาของเพิ่นก็คือว่า เพิ่นอยากเป็นพระอินทร์ ตายแล้วก็เลยได้เป็นพระอินทร์นั่นแหละ มีที่มาจั่งซั้น หลายภพหลายชาติพุ้นดอก คือเพิ่นเป็นพญานาคก็ดี พญานาโคก็เพิ่นนั่นแหละ นำไปเอาพวกหลงเหลือก็มี ปาลนาคราชก็เพิ่นนั่นแหละ นำไปเอาอีก ธรรมดาเด้ ไปได้ตน บ่ได้อยู่ไกลเด้ ปาลนาคราช พระบาทอันบัวบก จักบ่ล่ะ ไปนี่นา หนองคายนั่นน่ะ อยู่ใกล้วัดหินหมากเป้งนั่นน่ะ นั่นแหละ เพิ่นก็ทับรอยพระบาทไว้อยู่ในหั่น กูก็เคยไปเที่ยวอยู่ หาหมู่เหมือนกัน หลายอย่าง พวกเฮานี่เคยเกิดเป็นทุกอย่างมาแล้วเด้อ สังเสชชะก็เคยเป็นเด้อ แต่ละคนเด้อ อย่าตกเด้บาดนี้ อย่าตกเด้อ สังเสชชะนี่เป็นสัตว์ที่อาภัพที่สุดเด้อ ในประเภทสัตว์ ตาก็บ่มี หยัง หูก็บ่มี เป็นตัวที่ซึมซาบโดยกินเมือก เมือกของเศษเน่าเป็นอาหาร พวกสังเสชชะ พวกที่หลงเมา มัวเมางมนำยศถาบรรดาศักดิ์ อำนาจยศถาบรรดาศักดิ์ มัวเมาใน เข้าใจว่าตัวเองสิตาย ดูถูกสมณะชีพราหมณ์ตลอด ทนทุกข์ทนยากคนจน พวกนี้สิมัวเมาเด้ แต่ว่าสังเสชชะนี่คือวิตจากนรกแต่ก่อนเลยยังมา บ่ได้เป็นไปเลยทีเดียว พวกเป็นไปเลยทีเดียวก็อย่างหนึ่งนะ เป็นไปเลยทีเดียวอย่างหนึ่ง บ่มีกรรมอันอื่นที่หนักกว่าหั่นนะ แต่เว้าเรื่องกรรมมันต้องเว้าละเอียดเด้ เว้ามั่วบ่ได้เด้อ ไผก็ดี เฮาสิเว้าตามที่เฮาเห็น เฮาสิรู้ ที่บอกเขาถามว่า ลูกผู้ข้าผูกคอตายทำบุญหาได้บ่ เฮาก็ว่าบ่โลดเด้ เฮาก็ต้องเว้าไปตามมันเป็นเด้ พ่อแม่ผู้ข้าจั่งซั้นจั่งซี้ ทำบุญหาได้บ่ เฮาก็ว่าบ่โลดเด้ ถ้าว่าบ่ได้คือบ่ได้เด้ ถ้าว่าได้คือว่าได้เด้ แม่นบ่ล่ะ มันเป็นหยังคือ มันฮู้อยู่ในความคิดผู้นั้น เวลาเขาถาม ภาพรูปเขาที่เกิดขึ้นในความทรงจำเขา หรือว่าใจของเขานั่น มันก็สัมผัส เมื่อสัมผัสมันก็รู้เข้าไปของมันเอง มันเป็นเอาเองดอก เฮาบ่ได้กำหนดหยังดอก เฮาบ่จักดอก มันต้องเป็นเอาเอง เข้าใจบ่ เป็นแบบนั้น บ่โลด แต่ว่าพ่อเด้ บ่โลด แม่เด้ แต่ว่าได้คือได้เด้ ได้อยู่ ขนลุกทั้งงอนบ่ เขาก็ว่า เป็นอยู่ เขาก็เป็นดี มันก็ตอบรับกันตรงกันอยู่แหมเนาะ จั่งซั้นตั๊ว แต่ว่าได้ก็ว่าได้ แต่ว่าบ่ได้ก็ว่าบ่ได้ เดี๋ยวนี้มันอยากตรงเด้ คือเขาเจ้าถามเรื่องฝังลูกนิมิต เป็นเจ้าภาพลูกนิมิตได้บุญหรือบ่ บ่ว่ะ เสียเงินเป็นล้าน ยังว่าเด้อซั่น มันสิได้บุญหาทางใด เจ้าหาเงินงอๆ ขมอมาแค่ว่าสิมาอยากได้หน้านี่บ่ แม่นบ่ซั่น อยากได้หน้าว่าเป็นเจ้าภาพลูกนิมิตละ ลูกละล้านนี่นะ กังวลเร่าร้อนใจอยู่ซั่น แม่ง กูจะเอาเงินไสน้อ ธรรมดาบ่ หลายอย่าง เซา เซา อย่าหาเฮ็ดอัน พวกสิเอาเงินซื้อเอาเด้อ บุญง่ายๆ อยู่นำเฮา ในหูดัง จั่งซั้น เว้าเรื่องผู้เพิ่นเกิดผ่านมาหลายภพหลายชาติ ที่จริงเพิ่นรู้เด้ อนิจจัง ทุกขัง อนัตตา รู้มาตลอด ขนาดชาติที่เป็นนกยูงก็ยังแสดงเรื่องอนิจจัง ทุกขัง อนัตตาได้เด้ แม่นบ่ล่ะ มีสัตว์เดรัจฉานเด้ เป็นจั่งซั้น แม้พญาช้างฉับพลันคือกัน แม้พญาปลาช่อนฝนตก ที่เขาว่าเอามาท่องกันเป็นคาถาปลาคอเรียกฝนนี่นะ มันบ่ได้มีคาถาเด้ มันเป็นสัจจะ มันแห้ง น้ำแห้ง แห้งเบิด พวกลูกน้องบริวารทั้งหลาย ตายไป พวกนกเจ้านกหยังก็มากินไป เพิ่นลงไปจำศีล ลงไปจำศีล บ่ได้ลงไปไสดอก เขาเอิ้นอิหยังอันนั้นน่ะ เขาเอิ้นหยัง เขามีศีล มันเป็นโพงๆ ดอก เป็นโพงๆ ตอกล็อกอยู่ในน้ำนั่นน่ะ นั่นแหละ พอดีกับเพิ่นนั่น เบิดกำหนดของเพิ่นที่เพิ่นตั้งเอาไว้ เพิ่นสิไปจำศีลจั่งซี้นะ 3 เดือนจั่งซี้นะ อยู่ในโบกนั่นแหละ มันเป็นโบกดอก เป็นโบก ตอกล็อกนี่นะ ก็ขึ้นมาแล้ว เดี๋ยวเบิ่งบริวารมาแล้ว แม่งตายเน่าไปแล้ว เป็นอาหารของหมู่นกหมู่หยังก็ดี ส่วนที่เหลือ เหลือบ่น้อก็คิดนึกไปก็ โอ้ ยังอยู่ตัวนี้นะ กุ้งหอยปลาซิวน้อยยังตายไปหลายแล้ว เหลือพวกปลาลดปลาไหลอยู่ ไป ถ้านั่นสิแห้งกว่านี้ พวกนี้สิโผล่ขึ้นมาตายเบิด พวกปลาเข็ง ปลาดุก ปลาหยังต่างๆ นั่นแหละ ปลาช่อน ที่เพิ่นเป็นนั่นน่ะ ชาติเกิดเป็นปลาช่อน ปลาคอ เดี๋ยวเบิ่งแล้วเกิดความสลดสังเวชใจ เพิ่นก็เลยตั้งสัจจะ แบบ จริงๆ เพิ่นบ่ได้มีคาถาเด้อ มีแต่สัจจะ มีแต่ความจริง คำว่าสัจจะนี่บ่แม่นเอาเว้าไปตามจริงเนี่ย ฝนฟ้ามันแห้งแล้ง ฝนฟ้ามันแห้งแล้ง เบิ่งแล้ว เพิ่นก็เลยใส่ว่า ข้าพเจ้าจำศีลมา 3 เดือนแล้ว เนี่ย นี่คือสัจจะ เห็นบ่ ลงไปนี่จำศีลมา 3 เดือน เป็นการถือศีลอด ด้วยความจริงอันนี้ ขอให้ฝนจงตกลงมาเถิด แค่นี้หนึ่งเด้ เขาเจ้าบ่ได้เว้ายากเด้ เห็นบ่ล่ะ อันนี้ความหมายคือว่าคนทั้งหลายอย่าไปงมงายนำบทมนต์กลและคาถาเด้อ มันบ่สามารถที่เป็นจริงหยังได้ดอก มันเป็นวิธีกลไกการหาอยู่หากินของคนเด้อ บ่มีนะ สิ่งเหล่านี้ มีแต่สัจจะ ก็คือสัจจะคือนกขุมเลยจ้ะ คุณคือศีลสัจจะอันยิ่งใหญ่ สัจจะที่ว่าไฟมันไหม้ป่ามา ไหม้มา ไหม้มา แม่นบ่ล่ะ เพิ่นว่าปีกทั้งสองของข้าพเจ้าก็มีอยู่ แม่นบ่ มารดาบิดาก็มีอยู่ แต่ว่าบินหนีไปแล้วเนี่ย ขาทั้งสองของข้าพเจ้าก็มีอยู่ แต่ว่าเดินไม่ได้เนี่ย นี่สัจจะเด้นี่ ไฟเจ้าเอ๋ย ซึ่งชื่อว่าความตาย ข้าพเจ้าก็กลัวอยู่นะ กลัวตายอยู่ นี่แม้สัจจะคำว่าย้านตายอยู่นี่แม้ เป็นนกขุมนะ ขอจงดับลงเถิด มันก็ดับโลด 16 กลีบว่าซั่น หน่วยความวัดตะกี้สิ คำว่า 16 กลีบก็สิเป็น 16 เมตรบ่ หรือ 16 วานี่แหละ ประมาณนั้น ไฟก็ดับพึบลงโลด หลายอย่าง เรื่องพวกเฮา อิหยังสิรักษาเฮาได้ดี สัจจะเด้อ มีหยังก็ซ่าง เว้าไปตามจริง ตัวนั้นแหละสิสัจจะ ที่เอิ้นว่า ธรรมะย่อมรักษาผู้ประพฤติธรรม ผู้ประพฤติธรรมก็ต้องเอาสัจจะมาเป็นใหญ่ บ่แม่นว่าเอาความขอเอา หรือว่าความใส่คาถา หรือว่าอิหยังหลายๆ อย่างที่มันบ่แม่นความจริงนะ อยากให้ทุกคนมั่นใจ เวลาเกิดหยังขึ้น ใส่สัจจะเอาเด้อ อย่าไปหาคาถาหยังดอก ถ้านึกบ่ทันก็ดี แต่ว่าตัวนึก ถ้าตัวนั้นนึกทันก็นึกถึงพระพุทธเจ้าเอา ถ้ามันตายมันก็ไปสวรรค์อยู่ดอก ไปสวรรค์อยู่ดอก นึกถึงพระพุทธเจ้า ธรรม สงฆ์เอา หรือว่านะโมก็ได้ นะโมสามจบก็ได้ พุทธัง ธัมมัง สังฆังก็ได้ แล้วแต่ว่าจะสินึกถึง หรือว่าอาจารย์ช่วยด้วยก็ได้ ได้เบิดนั่นแหละ แต่ส่วนมากมันจะไปว่า เอาไปอันนี้เด้ เนาะ มันจั่งง่ายไง อาจารย์ ไปผู้ขาแน่แบบ เนาะ ยายลม ชนะเด้อเด้อ แต่มันเป็นหยังเด้ มันง่าย มันคิดได้ส่ำนี้ เป็นจั่งซั้น ทุกสิ่งทุกอย่าง ทุกคนนั่นน่ะ สามารถสร้างเหตุแห่งความสมหวังได้ สมปรารถนาได้ คือเฮาปรารถนาพระนิพพานนั่นแหละ ถ้าปรารถนาพระนิพพานแล้วก็ ปรารถนาเอาชาตินี้ เดี๋ยวนี้โลดเด้อ บ่แม่นไปปรารถนาเอาชาติหน้าเด้ อันนั้นมันถืกหลอกถืกลวงอยู่เด้ นี่แหละจั่งว่า ถ้าเฮาปรารถนาแล้ว เฮาก็ตั้งใจเฮ็ดเอาตั๊ว หนทางมันมีอยู่แหม ในความคิดหนึ่ง บ่อยากได้หยัง บ่อยากเป็นหยัง มีไหม ถ้าบ่อยากได้หยัง บ่อยากเป็นหยัง แล้ว ก็เฮาสิคิดให้มันได้หยังเป็นหยัง เฮาสิคิดเฮ็ดหยัง เฮาสิไปคิดหาวิธีอันอื่นอีกเฮ็ดหยัง เนี่ย นี่แหละ ให้มันเป็นหม่องสุดแล้ว แล้วบัดนี้เฮาก็เดินตามทางที่เพิ่นวางไว้ ก็อานาปานสติ บ่ว่าสิเฮ็ดหยังก็แล้วแต่บัดนี้ บ่ว่าสิเป็นการให้ทาน มีเครื่องสนับสนุน การให้ทานก็บ่หวังผลในทาน บ่มีจิตผูกพันในผลของทาน บ่ไปขอแลกนั่นแลกนี่ เข้าใจบ่ล่ะ ส่วนมากมันแลกเบิด แลกความร่ำความรวย แม่นบ่ล่ะ จั่งซั้น หนึ่ง วางจิตออก วางเจตนาออกในความปรารถนาอยากได้อยากเป็นหยังก็แล้วแต่ แต่ว่าพวกเฮาเวลาทานอิหยังก็แล้วแต่ สละออกมันขาดโตขาดโตไปเลย เฮ็ดก็เฮ็ดเพื่อผู้อื่นไปเลย อย่าเฮ็ดเพื่อเจ้าของ ทานเงินร้อยเงินพันเงินหมื่นแสนล้านก็ซ่างนะ เงียบไปเลยในความคิดเจ้าของ จักบ่ เงียบไปเลย บ่ต้องไปคิดนึกอิหยังแหม ให้ไปแล้วไปโลด นั่นแหละ เฮาเฮ็ดจนชิน ชินในการให้ซื่อๆ ให้บ่มีการขอ ให้บ่ได้หวังผล บ่มีจิตผูกพันในผลแห่งทานนะ บ่ได้หวังผล บ่มีจิตผูกพัน บ่ได้รำพึงรำพันอิหยัง เจ้าของเคยเป็นมาอยู่แต่เก่านั่นน่ะ ไปก็เลยเนาะ สาธุเด้อ ขึ้นละแม่นหยังบุ จักวิดจักปล้นจักหยังบุ ให้ลูก ขอให้ลูกเต้าเหล่าหลานเป็นเจ้าเป็นนาย เป็นนั่นเป็นนี่ อายุยืน บ่เจ็บบ่ไข้บ่ปวดบ่ป่วย มันผิดธรรมชาติ มันเลยฟังธรรมบ่เข้าใจ เรียกว่าอะไร ธรรมชาติทั้งหลาย ธรรมทั้งหลายทั้งปวง เกิดเท่าใดก็ดับเท่านั้น สิ่งทั้งหลายทั้งปวงนั่นแหละ นี่เป็นความจริงหยังบัดนี้ บ่ซั้นเอิ้นว่าธรรมคือความจริงมัน ความจริงของสิ่งทั้งหลายทั้งปวง เกิดเท่าใดตายเท่านั้น ดับเท่านั้น บ่มีอิหยังจีรังยั่งยืนจักอย่าง นั่นแหละ พวกเฮายอมรับความจริงตัวนี้ มันไปเกิดชาติหน้าชาติไว้เป็นหยังก็ซ่าง มันก็ไปเกิดตายนั่นแหละ เกิดไปตายนั่นแหละ ไปเกิดไปเจ็บไปปวดไปป่วยไปตายคือเก่านั่นแหละ เหตุแห่งความสมปรารถนา คือเฮาก็ตั้งใจเฮ็ดเอาของเฮา เวลาทานก็ทานขาดไปเลย บ่ได้หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน แบบว่าบ่ไปเป็นเจ้าของอีก บ่ไปทวงบุญคุณจากการช่วยเหลือคนอีก ให้ทานนั่นแหละ เฮ็ดหยังก็แล้วแต่ ทานกำลัง ทานสติปัญญา คือการแนะนำสั่งสอนโดยธรรมะต่าง ทานอาชีพการงานโดยการบอกวิชาชีพนั่นนี่ก็ตาม ปล่อยเลย ปล่อยเลย อย่าไปขอ ทานเงินทานข้าว อาหารยารักษาโรค ตลอดทั้งเครื่องนุ่งห่ม ปล่อยเลย อย่าไปขอ อย่าไปหวังหยัง ปล่อยถิ่ม ปล่อยถิ่ม บัดนี้มันชิน เห็นบ่ มันบ่อยากได้ คือ พวกเฮาบ่ได้เฮ็ดแค่นี้เด้ บัดนี้ พวกเฮาบ่ได้เฮ็ดอยู่แค่ไปทาน แล้วก็บ่หวังหยัง บ่แม่นเฮ็ดแค่นี้ แม่นบ่ พวกเฮามีการภาวนาพร้อม บัดนี้ พวกเฮามีการอยู่กับลมหายใจของเจ้าของพร้อม พวกเฮามีวิธีสกัด หรือว่าหยุดความคิด จับดักความคิดพร้อม เนี่ย สองอย่างบวกกัน มันสิไปไสก็ยังว่า ทุกคนสามารถเฮ็ดได้ในชาติปัจจุบันนั่นแหละนะ เว้นไว้แต่อนันตริยกรรม พวกนี้เฮ็ดบ่ได้ เร่าร้อนกังวลในความรู้สึกใจ เฮ็ดบ่ได้ นั่งปั๊บมันสิกระวนกระวายขึ้นโลด นี่แหละกรรม เห็นบ่ อกุศลกรรมมันให้ผล พวกฆ่าพ่อฆ่าแม่นี่ ฆ่าพระอรหันต์ สังฆเภทและทำร้ายพุทธเจ้า เนี่ย ห้าอย่างห้าม มันเป็นจั่งซั้น มันบ่อาจสามารถสิฟังธรรมเข้าใจได้เลย มันสิเป็นปวดหัว มันสิเป็นเร่าร้อน กระวนกระวาย ต้องหาวิธีระงับไปทางอื่น ไปทางเลว ไปจั่งซั้น ไปกินเหล้าเมายาให้หลับไปจั่งซี้ มันสิทำลายไปจั่งซั้นเด้ กระวนกระวายหาอิหยังมามอมเมาให้เจ้าของ บ่ให้มันมีความรู้สึกเจ็บปวด มันเลยความเจ็บปวดตัวนั้นไปอีกจั่งซี้นะ จั่งซั้น นั่นแหละ กรรมของพวกอนันตริยกรรมห้า พวกเฮาบ่เฮ็ดอยู่แล้ว แม่นบ่ล่ะ ถ้าคนเฮ็ดอยู่แล้ว ถ้าคนผู้ใดเฮ็ดนี่ มันบ่อาจสามารถสินั่งฟังธรรมได้โดนเด้ มันสิเร่าร้อนกระวนกระวายไหม้เข้าในหัวใจเจ้าของ เป็นความรู้สึกที่อยู่บ่ได้ ฟึดๆ ฟัดๆ ออกไปโลด ลักษณะนั้น จั่งว่า หนึ่ง พวกเฮาน่ะตั้งใจโดยการทานแล้ว คือไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน แม่นบ่ บ่ขอบ่แลกเด้อ เฮ็ดตลอดเลย จากนี้ไปก็ดี ต่อมาเฮาก็มีการทรงฌาน เจริญฌาน เจริญอานาปานสติ เพื่อสิจับดักความคิดเนี่ย อาศัยอยู่ในแค่กาย อยู่ในเวทนา อยู่ในจิตแห่งตน จิตมันใหญ่อยู่แล้วล่ะ ใจเป็นใหญ่ ใจเป็นประธานอยู่แล้ว แต่เฮาสิเอาสติตัวนี้ จิตตัวนี้ไว้ไส ไว้ในลม เนี่ย มันสิเป็นคูณสอง ทานมันเป็นพื้นฐาน เป็นเบื้องต้นของทุกคนมีอยู่แล้วนะ บัดนี้เฮาสิเป็นคูณสองโดยการดูลมหายใจเข้าออก มันสิตัดความคิดในความอยากได้นี่ เน้นทุกคนไปได้ชาตินี้เด้อ นั่นแหละ และนิพพานมันก็ได้ในปัจจุบันขณะนี้ครับ ให้รู้ไว้โลดว่าเวลาใดขณะใดที่เฮาเกิดความสงบเย็น แม่นชั่วขณะก็เอิ้นว่านิพพานชั่วขณะ แค่ปฐมฌานเท่านั้นเด้ มันบ่มีความเร่าร้อนกังวลในความอยากได้ อยากดี อยากมี อยากเป็นหยังเด้ ตอนนี้มันเข้าสู่อุเบกขาเด้ เอิ้นว่าชั่วขณะ มื้อนี้เฮ็ดได้จัก 3 วินาที 4 วินาที มื้ออื่นก็เพิ่มเติมกันไปเรื่อยก็นะ จั่งว่าพยายามเฮ็ดเอา บ่มีไผเฮ็ดหยังให้ไผได้เด้อ เจ้าของเฮ็ดเอาเอง เวลาใดที่รู้ลมเข้ารู้ลมออก มีอาการปีติเกิดขึ้น อารมณ์เกิดขึ้น ความคิด แล้วจิต ความคิดนี่บ่ไปคิดถึงบุคคล เปรียบเทียบง่ายๆ บ่ไปคิดถึงบ้านเจ้าของเองอะเด้อ บุคคล สัตว์ สิ่งของเด้อ แต่ว่าเฮาสิยกตัวอย่างว่าบ่ไปคิดถึงบ้าน บ่ไปปรุงแต่งในบ้าน ปรุงแต่งว่ากูสิซ่อมแซมบ้านแบบนั้นแบบนี้ โอ้ย เนี่ย อารมณ์เกิดแล้วเด้ แต่ว่าบัดนี้ ความคิดของเฮานั่นน่ะ บ่ไปคิดถึงบ้าน มันคิดถึงแต่ลม รู้ลมเข้า รู้ลมออก เห็นบ่ ความรู้สึกมันก็อยู่นี่ มันเป็นอุเบกขาแล้ว แค่นี้ บ่ต้องมีหยังมาก ส่วนการคำว่าปัญญาเด้ มันก็รู้เห็นใน มันก็ค่อยมั่นคงเข้า มั่นคงเข้า รวบรวมเข้าตอนที่เฮาเริ่มฝึกใหม่ๆ นั่นแหละ เพราะว่าก็บอกอยู่แล้ว อยากเห็นความเกิดดับบ่ บอกเดี๋ยวนี้ก็ฮู้เดี๋ยวนี้ เห็นเดี๋ยวนี้ได้ พวกเจ้าคิดถึงบ้าน ปั๊บ บ่ทันได้คิดนึกปรุงแต่ง กลับมาลมหายใจ ปั๊บ นะ เกิดบ่ได้ แต่ว่าล่ะ อารมณ์บ่ทันเกิด ภพเกิดบ่ได้ เมื่ออารมณ์บ่เกิด ภพก็บ่เกิด เข้าใจเด้อ เพราะทุกสิ่งทุกอย่างมันจะมีเหตุ ความคิดหรือจิตไปคิดถึงบ้าน นี่ ถ้าคิดแล้วก็เกิดอารมณ์ปึ๊บ ภพเป็นดังพื้นนา คือจั่งใด๋ อารมณ์ความรู้สึก นั่นแหละภพ นั่นแหละคำว่าพื้นนาหม่องเฮาสิไปเกิด เข้าใจบ่ล่ะ ร่างกายบ่รู้เรื่องนำพวกเจ้าเด้ ตายก็ตายถิ่มไป ก็เผาถิ่มไปซื่อๆ เด้ แต่ว่าตัวความรู้สึกนี่ ตัวจิต ตัวใจ ตัววิญญาณนั่นนี่ไป จักบ่ล่ะ ไปตามนั้น ไปตามอารมณ์เด้ แต่ว่าอาศัยเหตุคือคิดถึงบุคคลใดคนหนึ่งที่เฮาเกลียด สมมุติว่าคนเกลียด คิดไปแล้วนึกปรุงแต่งไปแล้วก่อเกิดอารมณ์ พอดีตายใจขาดตอนนั้นปุ๊บ นี่จิตสุดท้าย เห็นบ่ ไปละบัดนี้ บ่แม่นไปหาบักนั่นเด้ อารมณ์เด้ ตัวพัดไปเด้ บ่แม่นว่าไปหาผู้เฮาซังเด้ แต่ว่ามันอาศัยผู้นั้นเป็นเหตุ นั่นแหละ เฮาจึงบอกว่าพยายามอยู่กับลมหายใจตัวเอง ลมบ่มีรูป บ่มีร่าง บ่มีโต บ่มีตัวตน บ่มีรูป รส กลิ่น เสียง ลม หาลักษณะท่าทางบ่ได้ แต่ว่ารู้ เป็นความรู้สึกที่อยู่ในตัวเองเอง เรียกว่ากายในกาย ลมนี่เป็นกายในกายอันหนึ่ง ถ้าเฮาอยู่แนบกับลมกายในกายแล้ว เฮาก็อยู่ในเวทนาในเวทนา ตามธรรมดาแล้วเวทนานี่ ถ้าเป็นความสุข มันก็ต้องอาศัยบุคคลสัตว์สิ่งของคือกัน ถ้าเป็นความทุกข์ก็ต้องอาศัยบุคคลสัตว์สิ่งของคือกัน แต่ว่าเวทนาอันนี้เป็นเวทนาอันเป็นอุเบกขา เพราะว่าอาศัยลม จักบ่ มันบ่ฮักบ่ซังไผ เข้าใจบ่นี่ มันเลยเป็นอุเบกขา ดับเย็นแล้วเด้นั่น และแค่ปฐมฌาน ที่จริงมันก็แค่ปฐมฌานนั่นแหละ แต่ว่าเวลาถึงมันลมหายไปแล้ว ก็รู้จักกับอาการปีติจั่งซี้ มันก็ต้องก้าวแรก แล้วมันจั่งไปนี่ เฮาเฮ็ดไปเรื่อย เฮ็ดไปเรื่อย เอาลมคือหายเนาะ นะ ก็เลยว่ามีอุณาโลมเกิด ที่เฮาเอามาตั้งไว้นี่ เฮาพยายาม อยากให้ทุกคนเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ความรู้สึกอันเป็นหนึ่ง แต่ว่าเป็นความรู้สึกอันเป็นอุเบกขา อุเบกขานี่เป็นตัวจับดักความคิดเด้ เนี่ย ให้ตั้งมั่นจั่งซี้ เป็นผู้มีพุทธภาวะ ก็คือมีสติและสัมปชัญญะ รู้สึกตัวทั่วพร้อมตลอดเวลาทุกขณะ แค่นี้เกิดบ่ได้ เข้าใจบ่ล่ะ คนเฮาส่วนมากมันบ่ค่อยรู้สึกตัวในตัวเองเด้ รู้สึกแบบใด มันสิไปรู้สึกนำผู้อื่นน่ะ รู้สึกหยัง รัก เกลียด พอใจไม่พอใจนั่นแหละ นั่นแหละตัวภพ เข้าใจบ่ล่ะ แม่นบ่ เอา เป็นอดีตเป็นอนาคตอยู่เพราะฉะนั้น อดีตอนาคตเกิดอยู่เพราะฉะนั้น บ่ได้ฮู้เจ้าของ ถ้าอยากรู้ปัจจุบันให้กลับเข้ามาสู่ลมหายใจ นี่ต่างหากจึงเป็นปัจจุบัน นี่ต่างหากจึงเป็นสติ นอกนั้นบ่แม่นสติอยู่ในปัจจุบันขณะ นอกนั้นไปหาผู้อื่นเบิด คิดถึงบ้าน ฮอดปั๊บโลด ดึงกลับมา ซ้ำเฮาบ่ทันได้คิด ก่อเกิดอารมณ์ได้ นั่นแหละเกิดดับ คิดถึงบ้าน ดึงกลับมา ดึงกลับมาลมนี่เด้ เนี่ย นั่นแหละเอิ้นคำว่าเกิดดับ คืออนิจจังอนัตตา เป็นของคู่กัน ทุกข์เกิดหรือยัง บ่ทันได้ทุกข์ บ่ทันทุกข์ บ่ทันสุข ภพก็บ่ทันได้เกิด มันเร็วขนาดนั้นแหละ ก็ว่าเกิดดับก็ดี เป็นจั่งซั้น อธิบายละเอียดขนาดนั้นแหละ พวกเจ้าคิดนำได้ง่ายๆนี่ดอก มันบ่ได้ยากดอก บ่ง่ายจั่งใด คิดถึงบ้าน ผู้ใดก็มีบ้านแหม เนาะ ปั๊บ แต่ว่าผู้ใดถลำลึกไปว่า แหม กูลืมอันเมี้ยนเงินกูอยู่หั่น 200 เก็บให้กูบ่น้อ เดี๋ยวอีนั่นไปเห็นบักนั่นน้อ นี่ เกิด ภพเกิด เรียกว่า นั่นแหละ ภพเกิดแบบนั้นเด้อ ถ้าเป็นห่วงอะไรอันหนึ่งนั่นน่ะ คิดถึงบ้าน แต่ว่าในบ้านมันส่วนมีประกอบหลาย บางคนก็เลี้ยงหมาเนาะ บางคนก็เลี้ยงแมว โอ้ย คิดถึงหมานี่แหละ ที่ปลามันคิดถึงหมานี่ โอ้ย เอาข้าวให้กินแล้วบ่น้อ เกิดแล้วเด้ จักว่าล่ะ ภพเกิดแล้วเด้น่ะ น้อยๆ ส่ำนั้นก็ดี หัวใจวายกึก ดูนกึกขึ้นเสียดจี๊ดอยู่เด้ ประเภทหัวใจวาย จักบ่ล่ะ กูก็เคยเป็น แต่บ่ทันกูสิบอกได้ดอก กูก็เคยเป็น มันบึบประมาณนี้ กูทดลองเบิดทุกแนวเลย หัวใจวายก็เป็นแบบนี้ มันสิตันกึก หยุดกึกทันทีเลย กูทดลองเอาเอง กูเฮ็ดมันเป็นนะ จั่งซั้นแหละ ตึกนะ ตาย จักว่าล่ะ แต่ว่าบ่ทันให้มันโดน กลับคืนมาก่อน มันมาเอาเอง เป็นจั่งซั้น นั่นแหละ ถ้ามีอารมณ์ความรู้สึก คือจิตสุดท้ายแล้ว เฮายังมีอารมณ์ความรู้สึกในความพอใจบ่พอใจ ตัวนั้นเด้อภพเด้อ ตัวนั้นแหละภพ นั่นแหละภพเป็นดั่งพื้นนา คือหยัง อารมณ์ความรู้สึกเจ้าของนี่แหละเด้อ พวกเฮาฟังบาลีบ่เข้าใจ เว้า ผู้ใดก็มีความรู้สึกได้ตัวเดียวนี้ โดยเฉพาะความสูน ความโมโหเนาะ เขาใช้หนี้คืนแล้วบ่ พ่อเล็กแม่น้อย สูนบ่ สูนอยู่เด้เนาะ เวลาคิดไปนี่เนาะ บัดเอาของกูนะ เอาง่ายแม่งแต่ว่า บัดคืน โอ้ย ว่าได้ขึ้นฟ้องศาลเอา ไปทำสัญญงสัญญาเนาะ จั่งซั้นแล้ว มันโมโหอยู่เด้เนาะ จั่งซั้นตัว นั่นแหละภพเกิด เวลามันโมโหนั่นแหละ นรกเด้นั่น บ่คิดว่าสิได้ไปดีเด้ ภพน่ะเป็นดั่งพื้นนา มาพื้นนาน่ะ หม่องเฮาสิไปน่ะ อบายภพน่ะ นั่นแหละ ความรู้สึกเจ้าของเองเด้อ ทำความเข้าใจดีๆ จั่งซั้น เฮาต้องอาศัยความคิดความจำ เวทนา สัญญา สังขาร วิญญาณ บอกได้เลยว่าเป็นแค่ความรู้สึกตัวเดียวนี่ล่ะ นี่เด้อ เวทนา สัญญา สังขาร วิญญาณ คือความรู้สึกตัวเดียว บัดนี้เว้า เวทนา สัญญา สังขาร วิญญาณ เพิ่นเอิ้นว่าใจก็แม่น เวทนา สัญญา สังขาร เพิ่นเอิ้นว่าจิตก็แม่น จิตกับผู้รู้ในความรู้สึกหยังต่างๆ เป็นอันเดียวกันเบิด มันบ่ได้แยกเลยที่จริง แม่นบ่ล่ะ แต่ว่าสัญญามันแยกจั่งซั้น มันสิแยกจั่งใด คิดถึงบ้านลูก แน่ มันเอาหยังก็จำนะ แม่นบ่ ถ้าคิดไปแล้วเกิดความรู้สึกห่วงบ้านบ่ นั่นแหละ เวทนาแหม ว่า ถ้าคิดกับสังขารตัวมันคิดอยู่ในหั่น แม่นบ่ วิญญาณก็เกิดความรู้สึกเด้ ก็เรียกว่าใจมั่ง ความรู้สึกมั่ง มื้อนี้สิอัน ให้ทุกคนเข้าใจนะ ว่าเวทนา สัญญา สังขาร วิญญาณก็คือความรู้สึกเฮานี่แหละเด้อ บ่แม่นอื่นไกลเด้ แต่ว่าภพเป็นดุจดังพื้นนา ก็คือความรู้สึกเฮานี่แหละเด้อ จึงบอกว่าบ่แม่นตายเด้จั่งไป ถ้าว่าไปภพนั้นไปภพนี้ ภูมินั้นภูมินี้ บ่แม่นตายยังไป อยู่ในขณะที่เฮาคิด แต่ว่ามันสิไปตกระหว่างใด ถ้าคิดไปตกระหว่างดีใจได้ ได้สร้างโบสถ์ ตาย ไปสวรรค์เด้อ อันนั้นไปสวรรค์เด้อ จาตุม คิดถึงทาน อยากว่า สิไป โอ้ย เดี๋ยวทานผ้าไตรหนึ่งเลย ทานผ้าพันบาท จาตุม บัดนี้คิดไป คิดไป นึกถึงพระพุทธเจ้า พระพุทธรูปต่างๆ ดาวดึงส์เนาะ บ่ได้ใส่ของเลยนี่ อยากว่า แปลกว่า บ่ได้ใส่ผ้าของเด้ นึกถึงพระวรกาย มันจำลองก็ตาม ได้คือเก่า บางทีสวดมนต์ สวดมนต์ไป สวดมนต์ไป หัวใจวายตายพอดี ก็ไปค้างในอิติปิโสภควาก็ตาม หรือบทธรรมบทใดหนึ่งก็ตาม เว้าเรื่องกลางๆ ไว้ซะก่อน สัญญามา เขาสวดมนต์เก่งๆ เลยผม สวดมนต์ม่วนพร้อมนะ แล้วห่าลางมื้อก็ไปสวดนำเขา ม่วนดี สวดบทแปลกๆ ก็สวด จักจะละ บทที่บ่มีในบันทึกก็มี ซั่น บางคนตายด้วยมีความปลื้มจิตปลื้มใจ ว่าได้ทำประโยชน์ต่อโลก แล้วก็ไปซ่อยเหลือคนนั่นคนนี้ ตายก็ช่างเถอะ เฮาได้สร้างสมบัติไว้ดีแล้ว เนี่ย หมายถึงสร้างประโยชน์โลก ประโยชน์แบบได้รับประโยชน์โลก สร้างโรงเรียนก็ช่าง สร้างถนนหนทางก็ช่าง ปลูกป่าก็ช่าง ใช้ทั้งเบิด ขุดน้ำขุดบาดาลก็ช่าง เฮ็ดถนนสะพานก็ช่าง สร้างวัดสร้างวานี่ก็ช่าง ทุกคนได้ประโยชน์ เกิดความปลื้มใจตาย พวกนี้ไปดุสิต แต่ว่าล่ะ จักดุสิตบ่ล่ะนี่ กรุงเทพฯ นี่ สวนดุสิตกรุงเทพฯ นี่ สิรู้จักที่จักแดนหยัง แต่เว้าไปทางเทิงเนาะ แต่สวนดุสิตกรุงเทพฯ พอได้ฮู้อยู่ เขาขายหมาหลายๆ อยู่หั่น สิปานมักหมาหนีๆ นั่นนะ น้อยๆ มันก็แงบๆ คือการ์ตูนนี่นะ หมกก็บ่เป็นตาแซ่บดอก สู้หมานำบ้านเฮาบ่ได้เนาะ สู้หมาไทยบางแก้วนี่บ่ได้ เป็นตาเนื้อแข็งดี หมกใส่หยวกคือสิแซ่บ นึ่งเนาะ นึ่งหมาน้อย นี่ซั่น เน้นทุกคนไปได้ชาตินี้เด้อ หนึ่ง ทานก็บ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทานทั้งหลาย บ่ปรารถนาหยังอีก เงียบไปเลย สอง ทำงานเกี่ยวกับ เรียกว่าเจริญพรหมวิหารสี่ โดยเมตตา โดยกรุณา โดยมุทิตา โดยอุเบกขา ทำงานอันใดเป็นสาธารณะ ตัวนี้ส่งอย่างแรงเด้ อย่าลืม ส่งอย่างแรงเลย เนี่ย เฮาสิซ่อยเหลือไผก็ซ่าง อย่าไปหวังผลหยัง โดยเฉพาะการช่วยเหลือในสิ่งที่เป็นสาธารณกุศล เข้าใจคำว่าสาธารณกุศลบ่ คือเฮามาเฮ็ดวัด คือพ่อใหญ่นายเฮ็ดวัด สร้างกุฏิ สร้างอันนั้น สร้างอันนี้อยู่เรื่อยๆ เฮ็ดไป มีความสุขเด้ หั้งมื้อร้องเพลง ร้องเพลง เฮ็ดกุฏิร้องเพลงพร้อม โอ้ย พ่อใหญ่ห่านี่ล่ะ ก็ด่าดอนนี่ล่ะว่า อยู่ต่อหน้าก็ม่วนบ่ ม่วนอยู่ครับ ว่าซั่น เพลงก็เพลงเก่าๆ ดอก เพลงแต่เพิ่นเป็นหนุ่ม พวกชัยเมืองสิงห์ก่อน เป็นซั่น แล้วลาวม่วนเด้ นี่คนมันม่วน มันขึ้นใจ แต่ลาวตายปานนั้น ลาวก็ไปดุสิต ธรรมดาเด้ มันธรรมดาเด้อ เฮ็ดแนวมัน เอิ้นว่าสาธารณกุศล พวกปลูกต้นไม้เป็นสาธารณกุศลเบิด ทั้งคนทั้งสัตว์ได้นำกัน ยกน้ำบาดาล ขุดสระ สร้างสะพาน ถนนหนทางมานี่ เป็นจั่งซั้น อีบูดก็เดี๋ยวก็หาดอกไม้มาปลูกเด้อล่ะ สร้างสวนดุสิต บอกให้ไปบ่ ว่ามึงสิเป็นทางขึ้นวิมานเฮา ว่า โอ้ย อีห่า บ่เคยเรียกว่าไปเลย ไปเลยอยู่ บ่เอา ดอกไม้มันอ่านจินตนาการไปมันก็เป็นซั่น เดี๋ยวได้ปลูกแน่ สิเฮ็ดทางสิเลนทางเข้า จักบ่ล่ะ สวนใหม่เฮา ย้ายไปจัก 4 เมตร ขยาย 4 เมตร หม่องเสาไฟฟ้าตัวกลางน่ะ เฮ็ดร่องปลูก เห็นบ่ คือทางในเมืองนั่นน่ะ เฮาก็ก่ออิฐไป มันไปปลูกบัดนี้ มันคือมักแท้ ไปปลูก ยาวเติบอยู่ดอกเนาะ สองทีแล้ววันนั้น พ่อเล็กแม่น้อย มุมสุดแดน นั่งปุกปิกเพิ่นเอาเด้ แดนตัวสุดทางที่หน้า เพิ่นไปจองแล้ว มันสั้น แต่ว่าเฮาสิขยายให้มันกว้างไปอีก 4 เมตรพุ้นเด้ เฮาบ่ได้แคบเด้ เพิ่นยังสินบ่าว 3 เมตรยังแคบอยู่ จักบ่ล่ะ เลยว่า เอ้ย เป็นสมองเอ้ย เป็นจั่งซั้น เฮ็ดมันกว้างโลด เฮ็ดให้มันเบิ่งน่ะก็บ่ล่ะ อย่าลืมเด้อว่า เฮ็ดเพื่อคนอื่นนั่นล่ะ อยู่ตราบเท่านิรันดร์เด้ จักว่า ทำเพื่อตัวเองกินแค่ชาติเดียว บ่มีผู้จดจำ แต่ว่าทำเพื่อผู้อื่น โดยบ่ได้หวังสิ่งใดตอบแทนนั่นแหละ อยู่ชั่วนิรันดร์ จักบ่ล่ะ คือพระพุทธเจ้าเฮานิรันดร์บ่ครับ ผู้ใดก็เว้าพระพุทธเจ้า พระพุทธเจ้า แต่ว่ารวมแล้วคือหลายองค์เด้ มันธรรมดา ไล่มาเท่าใดองค์ก็ได้ เป็นครับ พาเฮ็ดสาธารณกุศลที่พาพวกเจ้าเฮ็ดอยู่นี่ อย่าจ่ม อย่าฮ้อน อย่าด่า อย่าเมื่อย อย่าแพงของ หวงของ จักบ่ล่ะ ที่เฮาปลูกไว้นี่ ปลูกเป็นสาธารณะเด้นี่ ผู้ใดอยากเอาหยังไปกินก็เอาไปเลย ยกเว้นสัตว์ ยกเว้นสัตว์เด้อ หน่อไม้ก็หาเอาได้ เห็ดก็หาเอาได้ ผลไม้ทุกชนิดก็เอาไปโลด บ่ต้องขอ ตอนนี้หมากมี่อากลากอยู่หลายคัก มีที่เที่ยว ปลูกตั้งปีมันก็เป็นหมากนะ ยายเล็กเด้เป็นผู้ปลูก พอลาวแล่นนำผู้บ่าว นั่งรถไฟกับกะต่าผ้า นั่ง มันอยู่รถไฟเด้ ใจลาวอยู่นำพ่อใหญ่กอง ก็ลาวเป็นผู้ปลูก หลาย ท่อนี่หนึ่งเป็นหมากเว้ย ดกดก เป็นซั่นล่ะ ทีเดียวเด้เป็นหมาก แปลกอยู่เด้ เจ้านี่อากลากอยู่ ผู้ใดมา ผู้ใดอยากเอาไปซุป อยากเอาไปกิน เอาไปเด้อ มันหลายแล้วดิ แต่ว่ามันเน่าขับถีบอยู่ แมงวันตอมอยู่หั่นเนาะ ปลูกไว้ทุกคนเป็นสาธารณะ ห้ามหวงห้ามแพงเด้อ ไผก็เลย แต่ว่าบ่ได้เอาไปขายเด้ เท่าใดมันก็บ่พอเด้ ตัวนั้นเนาะ ตัวใดก็บ่พอเด้อ เอาไปกิน เอาไปเถอะนะ สองสามหน่วยเอาไป ก็บ่ได้กินปานนั้นอยู่บ่เนาะ แล้ว ว่าถ้าคนเฮ็ดให้คนบ่เข้าใจ ตามธรรมดาแล้วถ้าของปลูกของเจ้าของ โอ้ย เทิงแพง แม่นบ่ คือพวกหวงบักม่วงกระดันนั่นแหละ ชีวิตเขามีค่าแค่นั้นบ่ บักม่วงมันเกิดนำนานี่ เจ้าของบ่ได้ปลูกดอก พุ้นแต่รุ่นปู่ย่าตายายมารับมูลมรดกมา ปู่ย่าตายายก็ตายเบิดบ่แฮงดอก ดีบ่ดีก็พ่อแม่ก็ตายแล้ว เจ้าของมานี่ เด็กน้อยมาเลี้ยงงัวเลี้ยงควาย เขาฟาดบักม่วงกิน จ่มให้เขา เนาะ เคยมีอยู่บ่พวกเจ้า พ้อบ่ พ่อเล็กน้อย พ้อบ่ แม่นเนาะ จั่งซั้นก็จ่ม บ่มีปัญญาปลูกกินบ่ เงินหาลักกินลักกินเลี้ยง ขโมยขโจรจ่มไปเด้ ตอนนั้นเจ้าของกำลังลงนรกบ่ได้รู้เด้ เนี่ย พวกเฮาเข้าใจบ่เนี่ย การจ่มอาศัยบักม่วงเป็นเหตุ คิดหวงบักม่วง แล้วก็อารมณ์บ่พอใจที่เขามาเอา นั่นแหละภพเกิด นั่นแหละภพเป็นดังจุนนา แม่นบ่ล่ะ เข้าใจบ่ล่ะบัดนี้ หมากหยังแน่ล่ะ สารพัด บักขาม บักม่วง บักฮุ่งหลอด บักฮุ่งป้อ บักฮุ่งเทียบหลอด หวงคนตะกี้เนาะ บักสีดามื้อนี้นะ จักบักสีดาบ่ หลายอย่าง หนองน้ำที่มีน้ำ งัวควายลงกินก็บ่ได้คน หวงกันแบบนั้นเลย เขามีค่าเท่านั้นเนาะ บ่ชีวิตเขา จักว่าล่ะ จ่มด่า คือเฮาเห็นในข่าว เคียดว่าควายน่ะมันลู่ไปกินนั่น หญ้าอีกทงหนึ่งแหม ยิงควายสองตัว ตัวหนึ่งตาย แม่ลูกอ่อนพร้อม ตัวหนึ่งก็ขาหักอยู่หั่น มันก็สิตายนำกันล่ะว่า เห็นบ่ ขนาดหญ้ามัน ชีวิตของเฮา ของมันผู้นั้นน่ะ มันมีค่าแค่หญ้านั่นแหละ อีหลีเด้ มันมีค่าแค่หญ้าเด้อ สิบอกให้เด้อ จ่มด่าตาดูนตาแดงใส่กัน จนว่าสามารถฆ่าคนก็ได้ จั่งซั้น ชีวิตเขามีค่าเท่านั้น ที่บอกว่าถ้าบ่พบพ้อพุทธศาสนา วาสนาบ่มีจริงๆ บ่เข้าใจเด้แนวมัน สิพาเฮ็ดอยู่เดี๋ยวนี้ จักบ่ล่ะ นั่นแหละ จั่งว่าพาเฮ็ด เฮาเฮ็ด เอาของให้คนโดยบ่หวังสิ่งตอบแทน ลองเบิ่งก็ดู เนาะ ปลูกของอยู่เฮือนเจ้าของ เพี้ยมากินก็บ่ได้ ฉีด แม่นบ่ ฉีดยาฆ่าแต่ทีแรกพุ้น แม่นบ่ล่ะ เที่ยวความคิดนี่ ปรุงแต่งไปฮอดตลาดพุ้นเด้ ราคาพุ้นเด้ คิดมันสิเอาปุ๋ยนั่นใส่กะนา อันนี้ใส่กะนาเด้ คิดแต่มัน บ่ฮู้จักเด้ว่าเจ้าของกำลังเกิด สร้างภพ สร้างภพในอารมณ์ของเจ้าของบ่แฮง เวียนเฮ็ดอยู่จั่งซั้น นั่นแหละ รู้จักบ่บุ เข้าใจบ่บุ พวกปลูกผัก อีเตี้ย มาบ่ล่ะอีห่านั่น อีเตี้ยมาเลียดากกันนะ มาอยู่ติ บ่เว้ากับอีห่าดอกเนาะ ด่าได้ก็ซื่อๆ อยู่ แต่ละมื้อแต่ละเวนสิคิดเด้ ตอนนั้นมัด ตอนนี้มัด ส่งอีนั่น ส่งผู้นี้ แบบนั้นแบบนี้ ความรู้สึกเกิด โลภ โลภเอง แต่ว่าล่ะ มันกำลังเป็นเปรตอยู่ พอดีขากะหักไว้ ยังไปอยู่ เขาเยาะ เขาเยาะ เขาเยาะไป มัน เขาเยาะ หัวฟาดตายกูแน่ๆ อยู่หั่น โอ้ บ่ต้องตายดอก กูคร้านนำ กูเมื่อยแล้ว ไปก็ไปเป็นเปรตอีก ตายด้วยความโลภ เป็นจั่งซั้นตั๊ว จักว่าความโลภ จิตโลภ มันคิดนึก สิพรวนดินผักอันนั้นนี่ สิเสียหญ้าหม่องหั่น สิปลูกหม่องนี้ สิมัดผักแบบนั้นแบบนี้ สิเอาไปส่งผู้นั้นหม่องหั่นหม่องนี้เด้ นี่เป็นความจริงที่มันเป็นอยู่เด้ จิตมันบ่ได้พักผ่อน ความคิดมันได้พักผ่อนเด้ อารมณ์มันเกิด อยากได้เท่านั้น อยากได้เท่านี้เด้ มันธรรมดาเด้ แม่นบ่ล่ะ ถ้าว่าเพี้ยลง ว่าแมงมากิน หายามาฉีด นั่นแหละ แม่นบ่ล่ะ เอา จั่งซั้น นั่นแหละ เพิ่นว่าพาเฮ็ดอยู่ในวัดเป็นสาธารณะ แมงหยังกินก็ให้มันกินฟรี เพี้ยกินก็มันกินฟรี บ่เห็นว่าเฮาสิบ่ได้กินเนาะ ดกอากลากอยู่คือเก่านั่นแหละ กินก็บ่บาดบ่ไหว บ่ มันยังจ่อยลาวปลูกบักถั่ว บอกไปไปก็เพิ่นก็เมื่อยมือปิดเอา จนว่าได้ปล่อย เห็นบ่ ดกอีหยังคือหยังเลย บ่เห็นว่าสิไปฆ่ามันเลย มันคือได้กินอยู่เนาะ หลายอย่าง ลองเฮ็ดแบบบ่อยากได้เบิ่งดู มันหังได้เด้ แต่บ่ล่ะ สาธารณกุศล สิ่งเหล่านี้ สาธารณกุศล สาธารณกุศล คือเป็นตัวผลหนึ่งที่ส่ง ยกจิตใจเฮาให้สูง ให้เฮาเป็นคนที่มีความเสียสละออก เมตตาก็จริง กรุณาก็จริง มุทิตาก็จริง อุเบกขาก็จริง นี่แหละ มันสิสามารถตัดความคิดทางโลกของเฮาออก เข้าใจบ่ เฮาบ่ได้ใคร่ครวญคือของเจ้าของเด้ ของเจ้าของนั่นว่าถ้าปลูก ไปซื้อมาในบักฮุ่งมา คือบ่ทันได้หาหม่องปลูกได้ซ้ำ ฮอดตลาดล่ะ แม่นบ่ เอ้า หมากยาวจั่งซั้น หมากยาวจั่งซี้ เนื้อแดง เนื้อนั่นไป แล้วมันธรรมดาเด้ นั่นแหละ ความจริงที่ทุกคนมันเป็นแบบนี้ เกิดเอาเด้นั่น พบเกิด เป็นจั่งซั้น อันนั้นถ้าบ่อยากเกิด พยายามอยู่กับลมหายใจเจ้าของให้ได้ พยายามระงับดับความคิดให้ได้ ปฏิบัติทั้งเบิดนี่ เฮาบ่ได้เอาหยังเด้ รู้จักบ่ เฮาบ่ได้เอาหยัง เฮาบ่ได้เป็นหยังพร้อม การทำสมาธิ การทำวิปัสสนา การหยังก็แล้วแต่เกี่ยวกับธรรมะเนี่ย เฮาบ่ได้เฮ็ดเพื่อว่าเฮาสิเอาหยังเป็นหยัง รู้จักบ่ แต่สิ่งมันอยากได้หยัง ตาทิพย์ แม่นบ่ หรือหูทิพย์ เนาะ ตาเดี๋ยวนี้ ตาทั่วๆ เดี๋ยวนี้ มันก็ยังสูนผู้นั้นซังผู้นี้อยู่ มันสิไปทิพย์ไปเฮ็ดหยัง เอา แม่นบ่ล่ะ มันก็ยังแอบจำเรื่องเบิ่งคนนั่นนี่อยู่ แม่นบ่ล่ะ แต่ละมาบ่แม่นมัน กูเว้าความจริงเด้ สู กูบ่เคยเว้าเล่น ฟาดปากมันได้เวลามัน ก็อีหลีนั่นแหละ มันยังแอบไปอยู่นั่นน่ะ เนาะ แต่ขนาดตาทั่วๆ อยู่นี่ มันก็ยังมีกิเลสตัณหาอุปาทาน ยังมีอารมณ์ความรู้สึกอยู่นี่เนาะ สิไปสาหยังก็ไปเห็นตาแบบนั้น ตาแบบนั้นน่ะ คือเพิ่นมาบักใหญ่ ในระดับหยาบๆ ก็เห็นหยาบๆ ส่วนมากก็เห็นผีเห็นเปรตก่อน เข้าใจบ่ล่ะ พวกอสุรกาย พวกร่างกายบ่ดี พวกเปรตนั่นแหละ เพราะมันมีอยู่ 12 ชนิดพุ้นเนาะ มันเลยเอิ้น แล้วเพิ่นเอิ้นเปรตอสุรกาย เปรตทั้งหลายเหล่านี้มีร่างกายผอมโซ บางตัวก็เปื่อยจังซี้นะ ถ้าไปเห็นจังซั่นมันก็สิบ่ซักตายบ่ มันอยู่แต่มัน มันหากินแต่มัน บางทีมันก็ดึงเจ้าของกินเอง บางทีก็ไปเจอกันปุ๊บก็ซากกันเองกินเองเด้ เป็นจังซั่นเด้ ถ้าไปเห็นจังซั่นน่ะ มึงสิอยากได้อยู่บ่ ไปจินตนาการหานางฟ้าพุ้น โอ้ย มันต้องยกกว่านั้นอีก จักว่าล่ะ นางฟ้านั่นล่ะ จักเป็นจังใด๋ว่านางฟ้า กูเห็นแต่นางดิน มีแต่นางดินเบิดอยู่นี่ก็เลย จังซั่นละ ตั้งแต่ตาเดี๋ยวนี้เนี่ย ก็ยังละหยังบ่ได้แล้ว สิไปเอาตาหยังทางในเข้าไปอีก มันสิเป็นตาย้านกว่าเก่าอีก จักว่าล่ะ หูก็คือกัน อันดับต้นแรกสูสิได้ยินเสียงหวีดหวิวน่ะก่อนนั่นน่ะ มึงสิผ่านเสียงหวีดหวิวไปได้บ่ล่ะ เนาะ บอกบ่ถูกเด้ แต่ว่าจักจั่นหรือหยัง เสียงมันหวีดคือหยังเด้ ว่าธรรมดาเด้ บักหลายๆ เป็นนับประมาณบ่ได้ ล้านๆ ล้านก็ว่าไป เสียงหวีด เนี่ย มันสิผ่านบ่ล่ะ เนาะ จังซั่นแหล้ว เอาแต่ตาธรรมดานี่เอาล่ะ ตาธรรมดาก็ให้ละให้มันได้เถอะนา บ่ต้องเอาตาทางใน เอาตาใจเฮานี่แหม รู้ต่อทันความคิด โอ้ มึงคิดไปหาอีนี่แล้วนะ ปั๊บเข้ามาลมโลด ดึงดูเข้าดูเข้า มันก็อยู่ซั่นตั๊ว บ่แม่นไปเลย แล้วพอเล็กน้อย รุ่นนั้นก็ยังเป็นอยู่เด้ เดี๋ยวเบิ่งเมียเจ้าของก็อืดหืดอยู่ วันโอง เดี๋ยวเบิ่งเขาคืออาดลาด แต่ว่าเด้เนาะ แม่นว่าเอา แต่เดี๋ยวยอมรับอยู่ โอ้ มีแต่หาว่าทุกคน มันเป็นความจริงเด้ เห็นว่าลาวขับรถทางเดียว ลาวก็จังซี่เด้ เบิ่งตาลาวเด้อ เว้าไป เว้าไป อยู่แต่หุ่น เจียงเงียงไปเบิ่งเขา จังซั่นดีๆ ล่ะ ภพเกิด อย่าลืม แม่นแก้ผ้าเขาดอกบ่ น่าสิแม่นอยู่เด้เนาะ กางเกงในมันขาดพร้อม ตาบก็บ่อีห่านก็เลยเนาะ อันนี้เจ้าบ่เห็น ข้อยเห็น เจ้าเหลียวไป มันขาดอยู่หม่องแอวนี่แหละ มันขาดอยู่หม่องนี้ ไปทวงมันได้เด้อ กางเกงในเจ้าขาดเด้อ เจ้าตาบ เจ้าบ่เห็นดอก แต่ว่าเจ้าเดาไปซื่อๆ จังซั่น พยาคอนเขาลักกางเกงใน โอ้ย บักโรคจิตเอ้ย ก้นของขมุนระยะ เอากางเกงในตัวเดียว บ่กล้าบอกเมีย เพราะว่าหยัง เป็นเมียด่า เป็นเมียด่า เจ้าสิว่าจั่งใด๋ เขาเจ้าบ่ตามให้ข้อย ข้อยก็ปล่อยเดินหลังวางอยู่เด้อ ธรรมดา มันมีอัน โจรผู้ร้ายมันก็เข้ามา ถ้าผู้ใดมีกุญแจก็ล็อกเด้อ มันเข้ามางัดกุฏิหลังคาส้มหั้นนะ กุฏิทรงไทยเพิ่น จักไทยหยังดอกนะ ก็เลย ไทยก็เลิง ผู้ใดมีกุญแจก็ล็อกเด้อ ผู้ใดมีเงินมีหยังก็ใส่กระเป๋าเจ้าของไว้เด้อ ต้องวางไว้ เพราะมันคนหลายเข้าแล้ว เขาหาจังหวะอยู่ แต่คนแปลกๆ ที่บ่ได้มาลงชื่อนั่น เฮาบอกกันไปเบิ่งได้เด้อ บ่มาลงทะเบียน บ่มาบอกนะ เขาเข้ามางัด บ่ได้หยังดอก ได้แต่ซองผ้าป่าแล้ว เขาว่าบ่เอา ของอีป้าให้เมื่อวาน เบิ่งแล้ว มีตั้งแต่ไส้ใน มีแต่กระดาษ มันเลยบ่เอา มันสูนว่าซั่น มันฟาดแล้วมันสูนแฮง มันดึงลักเอากางเกงในพญาคอนไป มันสูนเว้ย แต่จังซั่นแหล้ว มันเอากลางเว็น ก็ 7 โมงกว่านี่แหละ ไปแทรกนี่แหละ ของพญาคอนก็ขาดทางนี้ ลายๆ ดอกของพญาคอน เลือกคือหยังนี่ กางเกงในเพิ่นเลือก ลายนี่งามดีเห็นเด้ บ่เห็นว่าผู้ใดใส่นอกกางเกงยาวทุกคน เนาะ พญาจินเจ้าใส่แปลกๆ เด้อ ถ้ามักลายนี่แล้ว โอ้ย ดิกูใส่แบบนี้แล้ว เจ้าก็ใส่กางเกงธรรมดา เจ้าเอากางเกงในมาใส่ข้างนอก มื้อนี้ก็คือกัน เลือก สีฟ้า เลือกกัน โอ้ย เดี๋ยวใส่ข้างนอกเด้อบัดนี้ เขาจังเห็นนำ โซ่ สีชมพูนั่น โซ่เลย อันใดมันขาดทุกกระตากนั่นแหละ และเนาะ สมาทาน